হদ্দে ফার যত শক্তিশালী অউক, লুয়ায় ফার হাডি ফেলাইত্তারে, ইয়া তো হদিন এসকেলেটর বারি দুয়া, রুড ঘাট কুরুদ্দে, ইয়ার ফোঁরা কুদাল ন লাগের। এনে তোর আজরাইলর নান কি এক্কান ফাঁদ গরিয়েরে, কুমিরর নান লাগে দে। এনে এন গরি টানিয়েরে বেগগিন লই যার। দল্লা যে নয়। হদ্দে ফার যত শক্তিশালী অইবো, লুয়ায় ফাররে কি গরি ফেলাইত্তারে? হাডি ফেলাইত্তারে। ফেরেশতা অলে আবার ফুছার লর, يا رب، هل من خلقك شيء أشد من الحديد؟ ও আল্লাহ, লুয়াত্তুন বেশি শক্তিশালী আর কিছু আছে না অনর সৃষ্টি জগতত? فقال الله عز وجل: نعم. আল্লাহ হদ্দে আছে তো। কি? النار. অইন, অইন। কি? আগুন। অইনর শক্তি লুয়ার শক্তিত্তুনও বেশি। কিয়া? লুয়ায় অইনত দিলে হরাই যার গই না? ফেরেশতা অলে ফুছার লদ্দে, ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী জিনিস আর আছে নে? আল্লাহ হদ্দে আছে, الماء. ফানি। কি? ফানি। কিল্লা আগুন জ্বইল্লে অইবো, ফানি দিলে নিভি যাগই। যদি স্বাভাবিক আগুন অয়, আল্লাহর গজবর আগুন অইলে আমেরিকার নান ন নিভিবো। হতা ইয়ান বুঝা ফরিবো। ও, এনে স্বাভাবিক অবস্থার মইধ্যে অইনত ফানি দিলে অইন কি অই যাগই? নিভি যাগই। কিন্তু ইন যদি আল্লাহর গজবর অইন অয়, আরো বাইজ্জে বুলি হদ্দে। কিয়া? আল্লাহ হদ্দে তুই বউত গরি চেষ্টা গরি গেছ, বিভিন্ন সহযোগিতা গরি, ইসরাইলর আতায়, গাজার, ফিলিস্তিনর হাজার হাজার বসতিরে কুটি কুটি টিঁয়া ডলার খরচ গরিয়েরে তুই জ্বলাই ফেলাইয়স। এবার বিনা ফইসায় তুই জ্বলি যাবি। জ্বল। ফানি ন দিস, ফানি দিলে আরো জ্বলি যাবি। স্বাভাবিকভাবে আগুনত ফানি দিলে জ্বলি যায়গই, কিন্তু আগুন্নিন যদি আল্লাহর গজবর আগুন অয়, এতে ফানি দিলেও ন নিবে, হাম ন অইবো আর। কিল্লা আগুনত্তু জ্বলাইবার শক্তি আছে দে, ইয়ান কি নিজস্ব নাকি আল্লাহর দিয়া? এতল্লাই আগুনে অক্কল কিছুরে ন জ্বলায়। জ্বলাইলে ইব্রাহিম আলাইহিস সালামরে জ্বলাই ন ফেলাইতো? ইব্রাহিম আলাইহিস সালামরে জ্বলাইতে গিয়ে না আগুনে? নমরুদে এত চেষ্টা গরিয়ে দে। এন ভাবে অইন জ্বলাইয়ে দে লাগাতার 6 মাস ফইয্যন্ত। উঅরদি হনো ফাইকুরি গেলে বাজিয়েরে ফরি যাইতো হদ্দে গরমে। এইল্লা গরম অইনর মইধ্যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে যেত্তে ফেলাইতো চার, ফেলাইয়ে, তহন অইনরে আল্লাহ মানা গরি দিয়ে, يا نار كوني بردا وسلاما على إبراهيم. অইন সাথে সাথে এয়ার কন্ডিশন অই গিয়ে, এসি রুমর নান অই গিয়ে। আর জ্বলাইতে গিয়ে ইব্রাহিম আলাইহিস সালাম। তইলে অইনে জ্বলাই দে ইয়ানো নিজস্ব শক্তি নয়, আবার ফানিয়ে অইন নিভাই দে ইয়ানো ফানির গিয়ে নিজস্ব শক্তি, ফানিত্তু নিজস্ব শক্তি আছে না? হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফত আমলত মিশরত মইধ্যে গভর্নর বানাই ফাঠাইল দে হযরত আমর ইবনুল আস রাদিয়াল্লাহু আনহু, উগ্গা সাহাবী। এহন বলে বছরে একবার নীল নদর ফানি ফুয়াই যাইতো, এব্বেরে ফাইট লইতো জবিন। এডে হনো প্রকারর ফানি নাই। তো মাইনষে মনে গইত্তো দে ঢালি দিলে কি আইবো? এত্তে বউত জাগাত এইল্লা ন হইতো ইয়া, ঢালি, হয়তো ঢালি, ঢালি হাইয়ে, ঢালি হাইয়ে ন হইতো। নীল নদর মইধ্যে ফানি ফুয়াই গেলই, এই তিয়ারার মানুষর বিশ্বাস আছিল দে ঢালি দিলে ফানি উডিবো। ইতারা এহন নুয়া নেতা যেত্তে ফাইয়ে, আমর ইবনুল আস, ইবারে আইয়েরে হদ্দে, ওয়া, তুঁই তো নুয়া আইস্যো দে, এডিয়ার অবস্থা ন বুঝিবা। তুঁই এক্কান হাম গরো, উগ্গা ঢালির ব্যবস্থা গরো। কিয়ল্লাই? হয়তো নীল নদর ফানি ফুয়াই গিয়ে দে। ঢালি ন দিলে ফানি হনোদিন ন ফাইবা। গরু ছঅল তো মরি যাইতো অই যার, খেত ফসল তো ন অর দে ন অর। তুঁই ঢালির ব্যবস্থা গরো। আমর ইবনুল আসে হদ্দে মুসলমান তো ঢালি বিশ্বাসী ন। মুসলমান ঢালি বিশ্বাসী ন। ইন কি হঅ তুঁই? মুসলমান ঢালি বিশ্বাসী ন। এডিয়ার মাইনষে হদ্দে কেন ঢালি বিশ্বাসী ন, ইন কি হঅ? মানুষ মরি যাইবো নে তো ফুয়াইয়েরে। ফানির ইন্তজাম গরো। আমর ইবনুল আসে হদ্দে, আঁই হইল্লে ফানির ইন্তজাম গরি গিয়ুম, আঁর উঅরদি আরেকজন আছে। আঁর উঅরদি ইবা হন? হযরত উমর। খলিফা তো মেইন উমর। আঁই আঁর খলিফা উমরর হাছে চিডি ফোঁছাই। চিডি লেইক্কে। ও খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, এডে আঁরে অনে গভর্নর বানাইয়েরে ফাটাইয়ন দে মিশরর মইধ্যে, এডে নীল নদর ফানি ফুয়াই গিয়ে দে, এডে ফাইট দিয়ে দাহা যার। এহন ফানি হনো মিক্কা নাই। ইতারা হদ্দে ঢালি দিবার লাই। আঁই ইতারারে এনগরি বুঝাইদ্দে মুসলমান ঢালি বিশ্বাসী নয়, ইতারা ন মানের। এহন ইতারা হদ্দে ঢালি বিশ্বাসী অইলে অউক, ন অইলে ন অউক, আঁরাত্তু ফানি লাগের। এহন ফানি তো নীল নদত নাই। গরিয়ুম কি? অনে এক্কান এন্তেজাম গরন। আমর ইবনুল আসর উঅরদি অইয়ে দে উমর। এহন উমরে চিন্তা গরেদ্দে আঁর উঅরদি তো আছে। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আমর ইবনুল আসর চিডি ফাইয়েরে আরেক্কান চিডি লেহেদ্দে নীল নদর হাছে। সুবহানাল্লাহ। ওই যে ফল হইব। উগ্গা মাইনষে যদি এক্কান চিডি লেহে, ওডা চিডি হাল্লা লেহদ্দে, হদ্দে বটগাছর লাই। ফল অইয়ে ঘরত হইতে পারে না। ন হইব। চিডি লেইলে মাইনষে মাইনষর লাই না লেইব। ইয়া উমরে চিডি লেহেদ্দে হাল্লাই, নীল দরিয়ার লাই। এডে চিডিত কি লেহের আরো চঅয়া। হনো এক্কান জিনিস একজনত্তু খুঁজা ফইল্লে নরম গরি খুঁজে দে না। আঁর ভাইয়র নাম কি? আঁর ভাই হারুন। অনে যদি আঁর ভাই হারুনত্তুন কিছু জিনিস খুঁজিলে, কেনগরি? ও হারুন সাব, আঁরে 10,000 টিঁয়া দঅ, এনগরি খুঁজে, নাকি নরম গরি? কেন আছন, ভালা আছন নি? কারে কিছু? এইলে নরম গরি খুঁজা ফরে দে নয় নে? আশ্চর্য হতা। ইয়া উমর ইবা এন গরম দে, নীল নদর ফানি যে ফুয়াই গিয়ই, নীল নদরে চিডি লেহেদ্দে, চিডির ভাষা কি চঅয়া? ইয়ানো শক্ত গরি লেহে, হদ্দে উমরে। কি হদ্দে? হনো ফরোয়া ন গরের উমরে। কি হদ্দে? ও নীল নদ, إن كنت تجري من قبلك فلا تجري. ও নীল দরিয়া, তুই যদি ফানি তর পক্ষত্তুন প্রবাহিত গরস, তর এইল্লা ফানির প্রয়োজন আঁরাত্তুন নাই, আর জিন্দেগিত ন উডিস, ফানি দরহার নাই। সুবহানাল্লাহ। وإن كنت تجري بأمر الله فاسأل الله الواحد القهار. আর তুই যদি আল্লাহর হুকুমে প্রবাহিত অস, আঁই আল্লাহর রসুলর পক্ষত্তুন প্রতিনিধি উমরে চিডি দিলাম, আঁর চিডি ফঅনর সাথে সাথে তুই ফানি প্রবাহিত অই যাবি গই। সুবহানাল্লাহ। হইল্লা দরো, নরম হনো কি নাই? হতা নাই। তুই যদি তর পক্ষত্তুন ফানি যদি তরগিন তুই প্রবাহিত অস অইলে, তর এইল্লা ফানি আঁরাত্তু দরহার নাই। হ্যাঁ, তুই যদি আল্লাহর হুকুমে প্রবাহিত অস, আঁই আল্লাহর রসুলর প্রতিনিধি উমরে হইদ্দিয়া, আঁর চিডি ইয়ান ফঅনর সাথে সাথে তুই ফানি প্রবাহিত অই যাবি। চিডি ইয়ান লেহি হযরত উমরে নিচেদি দস্তখত গরি সিলমোহর মারি ফাটাই দিয়ে। আল্লাহ পাক রব্বুল আলামিন হনো বন্দার প্রতি যদি ভালাই ইচ্ছে গরে, বন্দা ইবারে ভালা হামত লাই লাগাই রাখে। আঁই হনো এক্কান ভালা হাম গইজ্জি মানি এন আঁর কাবিলতি নয়, আঁরে আল্লাহ গরিবল্লা তৌফিক দিয়ে। এতল্লা কিয়ামতর দিন বউত ভালা হাম গরিন্নেরে আল্লাহ টানি টানি এরে দুজখত ফেলাই দিবো দে, ভালা হাম গইজ্জে দে ন। ইবা ভালা হাম ইয়ান গরিয়েরে নিজর কাবিলতি মনে গইজ্জে। ভালা হাম, নেক হাম, সওয়াবর হাম, ইন গরিত ফারন। ইয়ান আঁর ক্যাপাসিটি, যোগ্যতা, কাবিলর পরিচয় ন, বরং আল্লাহ যে আঁরে ভালা হাম গরিবল্লা সুযোগ গরি দিয়ে, তৌফিক দিয়ে, ইয়ান স্বীকার গরিবল্লা দিয়ে। আঁই নমাজ বেশ ফরির বুলি আঁত্তু অহংকার আই গেলে, এইল্লা নমাজি উনরে আল্লাহ জাহান্নামত দিবো। আঁই মাইনষরে দান সখাওয়াত বেশ গরির বুলি আঁত্তু যদি অহংকার আই যায় গই, এইল্লা দানি উনরে আল্লাহ জাহান্নামত দিবো। আঁই ফন্না ফরি, এলম ফরি, তামাম দুনিয়াত ছড়াই দিলে, দেখতে ছড়াই দিলে, ইয়ানে যদি আঁর ভিতর অহংকার আনি দিলে, এইল্লা এলম ইনর হারনে জাহান্নামত যাইবো। বন্দায় যে হনো এক্কান ভালা হাম গইজ্জে মানি এ হতা বুঝা ফরিবো যে এডে আঁর হনো কাবিলিয়ত নেই, একমাত্র আল্লাহ। এতল্লাই মানুষ উগ্গা ফুঁয়াইত্তে উডিয়েরে বলে আল্লাহর হাঁছে দোয়া গরে দে, তাহাজ্জুদ ফরিয়েরে। কি হয়? ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম। আঁই উইট্টি দে নয় নে। ঠান্ডা ফানি দি আঁই উজু বানাই দে নয় নে। থিয়াই থিয়াই তাহাজ্জুদর নামাজ আঁই ফরি দে নয় নে। আঁরে এক্কা মাফ গরি। তো আল্লাহ বলে হইবো তো, বন্দা, তুই উইট্টস দে না, আঁই তোরে তুলি দে। তোর তো হাবিল হাবিল মানুষ ফুরিয়া কম্বল জাবাই ঘুম যার, তুই ন দেহস। তুই উইট্টস বলি গেলা বলি। আঁই তুলি দে না তোরে। ঠান্ডা ফানি দি তুই উজু বানালি দে, তুই বানাইছস দে না, আঁই বানাইবল্লা তৌফিক দি দে। কি হয় না? বউত মানুষ আছে যে ডাক্তারে মানা গরি দে ঠান্ডা ফানি ন ধরিবল্লা, নাই? তা আল্লাহ আঁরে এইল্লা এক্কান রূপ দিতে বলি আঁই উজু বানাই দিতাম না। আমার তো তুই গরিস বলি কে হইলি? থিয়াই থিয়াই নামাজ ফরি দিবি, নামাজ ফরি দিবি। তা আঁই যদি তোর কোমরত বল ন দি, তুই থিয়াই নামাজ ফরিতে পারবি? তুই কি হলি কি তুই? এতা তোর মাপ নাই, তোর তো অহংকার আইবো। আর উগ্গা বন্দা উডিয়েরে কি হয়? পরওয়ারদিগারে আলম, দুনিয়ার মানুষ বেগ্গুন ঘুম, অনে দয়া গরি আঁরে ঘুমত্তুন জাগ্রত গইল্লা, অনে গইজ্জন দে, আঁর হাবিলতি নাই। ও আল্লাহ, অনে আঁরে ঘুমত্তুন জাগ্রত গরি ঠান্ডা ফানি দি উজু বানাইবার শক্তি অনে দান গইজ্জন দে, আঁত্তুন শক্তি নাই। ও আল্লাহ, অনে আঁরে কোমরত শক্তি দিয়ন, থিয়াই থিয়াই নামাজ ফরিতে কি দে, তাও অনে শক্তি দিয়ন দে। হাম বেগ্গিন গইজ্জন দে অনে, জাগ্রত গইজ্জন দে অনে, ঠান্ডা ফানি দি উজু বানাইবার শক্তি দান গইজ্জন দে অনে, আবার থিয়াই থিয়াই নামাজ ফরিবার শক্তি দান গইজ্জন দে অনে। ও আল্লাহ, হাম যেত্তে বেগ্গিন অনে গইজ্জন, শুধু আরেক্কান হাম বাকি আছে দে, ইয়ান এক্কা গরি দন। ইয়ান অইয়ে দে এলাহি গরক দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম। ও আল্লাহ, এহন হাম আছে দে শুধু এক্কান, ইয়ান অইয়ে দে বালেগ অইতে ফইজ্জন্ত আঁই যেদিক্কিন গুনাহ গইজ্জি, নাফরমানি গইজ্জি, বাকি থাইলে এক্কা গরি ইন মাফ গরি দন। ও আল্লাহ, ঘুমত্তুন যেত্তে অনে জাগ্রত গইল্লান, ঠান্ডা ফানি দি উজু বানাইবার শক্তি যেত্তে অনে দিলান, থিয়াই থিয়াই নামাজ ফরিবল্লাই কোমরত বল যেত্তে অনে দিলান, আর এক্কান হাম আছে দে ইয়ান অনে গরি দন, আঁরে এক্কা গরি জীবনর গুনাহ মাফ গরি দন। আল্লাহ বলে এন খুশি অইবো দে, ফেরেশতা অক্কলে বলে হইবো দে, হ চাওয়া, উইট্টে দে ইতে, হদ্দে আঁই তুলি বলি। উজু বানাইয়ে দে ইতে, হদ্দে আঁই শক্তি দি বলি। থিয়াই থিয়াই নামাজ ফরিয়ে দে ইতে, হদ্দে আঁই শক্তি দি বলি। ও ফেরেশতা, সাক্ষী থাক, আঁর বন্দা ইবা তো আঁর নিয়ামত শেয়ার গরি গিয়ে, তারা বেগ্গুন সাক্ষী থাক, আঁর বন্দা ইবার জীবনর সমস্ত দেখিও নিয়া, হই জানা ফরিবো দে। আঁরা তো হইও ন জানি। হদুন আল্লাহর বন্দা এন আছে দে, ইতারা আল্লাহরে এন গরি হয় দে। ইন এডে আর আল্লাহর রহমত এন ভাবে জুশত আই যাগই দে, ইতারার বন্দা উনর হতা ইন ন রাহিয়েরে ন ফারে। যেমন, উগ্গা মাইয়াফুয়া রাবেয়ায়ে বসরিয়া। রাবেয়ায়ে বসরিয়া, রাবিয়া বসরি হয় দে ইবারে। উগ্গা মাইয়াফুয়া। ইবা ফুঁয়াইত্তে উডিয়েরে বলে আল্লাহর হাঁছে হাঁদের দে, দোয়া গরের দে কিভাবে? হতার সিস্টেম মান, পদ্ধতি ইয়ান কিরকম চাইয়ো না। হদ্দে আল্লাহ, ফুরা রাইত ইবা এক্কেবারে নীরব নিঝুম। হনো লস্সর নাই, বেক্কন নীরব অই গিয়ে, বেগ্গুন ঘুম। অনে আঁরে আদর গরিয়েরে ফেরেশতা দিয়েরে তুলিলেন। ও আল্লাহ, আঁরে যদি অনে জাহান্নামত দিলে অনর লাভ কি অইবো? আর জন্নতত দিলে অনর ক্ষতি ইয়ান কি? অনে আঁরে আদর গরি তুইল্লন দে না নি এতন রাইত। ও আল্লাহ, অনে যদি আঁরে ঠেলিয়েরে ফেলাই দিলে, ইন অনল্লা হনো বেফার ন। কিয়ল্লা অনত্তু আঁরে ন লার। কিন্তু আঁত্তু তো অনে বাদে আর হনো কিয়া নাই। দেইক্কোনি হতার সিস্টেম অদ্দে তরিকা হইলে? আঁত্তুন অনে বাদে আর হনিক্কা, অনত্তুন আঁই বাদে আরো কুটি কুটি আছে, হাজার হাজার বন্দা আছে, কিন্তু আঁত্তুন তো আর অনে আল্লাহ বাদে আর কেউ নেই। আল্লাহ, আঁরে এক্কা মাফ গরি দেন। তো মাফ ন গরিবো আল্লাহ? এতল্লা হনো এক্কান ভালা হাম গরি যদি অহংকার আই যাগই, এই অহংকার ইয়ানে মানুষ ইবারে জাহান্নামত নিবো। মানুষ উগ্গা এবাদত গইজ্জে দে বলে 500 বছর। হডে? উগ্গা দ্বীপত বই বইরে। চাইরো কিনাদি ফানি, মাঝখানে উগ্গা দ্বীপ। এডে বই বইরে জায়নামাজ বিছাই এক আল্লাহ আল্লাহ গইজ্জে, নমাজ ফইজ্জে। তো ভুক লাগিলে ডাহাদি উগ্গা আনার গাছ আছে, আনার গাছ ইবাত্তুন উগ্গা আনার ফরে, ভুক লাগিলে মাত্তর আল্লাহর হুকুমে ইবা আনারগুয়া হাই, ওইন্দি ফানির নাহার আছে দে তো ফানিত্তুন এক গলাস ফানি হাই। এন গরি গরি এবাদত গইত্তে গইত্তে 500 বছর এবাদত গরে। ইবা যেত্তে মারা গেইয়ে, কবরত গেইয়ে, আল্লায় ফেরেশতা ফাটাইয়ে দে, হদ্দে তোঁয়ারা যাইয়েরে ইবারে হঅ গই, আঁর দয়ায় যেন আঁর বন্দা ইবা বেহেশতত যায়। হার দয়ায়? আল্লাহর দয়ায় বেহেশতত যাইবল্লা হঅ গই। হারে? ইবা 500 বছর এবাদত গইজ্জে দে ইবারে। ইবারে আইয়েরে বলে হদ্দে, ও আল্লায় হইয়ে দে তোঁয়ারে আল্লাহর দয়ায় বেহেশতত যাইবল্লা। ইবা হদ্দে আল্লাহর দয়ায় কে যা ফইত্তো, নাউজুবিল্লাহ। আঁই এদিন এবাদত গইজ্জি দে হডে? এই ইবার এবাদত ইবায় দেই ফেলাইয়ে। যার এবাদত তে দেই ফেলাইলে বেশি ক্ষতি, যার এলম তে দেই ফেলাইলে বেশি ক্ষতি, যার দান তে দেই ফেলাইলে বেশি ক্ষতি। দেহন মানি কি? ইন গরিয়েরে অহংকার আইয়ে। দেহন মানি। ফেরেশতাউন আল্লাহরে যাইয়েরে হদ্দে, আল্লাহ, ইবা বলে অনর দয়ায় বেহেশতত ন যাইবো। ইবার 500 বছরর এবাদত ইন দিয়েরে যাইবো দে। আল্লাহ হদ্দে, আঁর বন্দা ইবারে জাহান্নামর চাইরো কিনাদ্দিত্তু এক্কা ঘুরাই আন গই। ওই বন্দা ইবারে ফেরেশতা অলে জাহান্নামর চাইরো কিনাদ্দি ঘুরাইবল্লা লই গিয়ে। এন ফানির তিরাশ লাইগ্যে দে, ফানির পিপাসা, জিব্বা বাইর অই যাইতো চার। ফেরেশতা অক্কলত্তু ফুছার লদ্দে, এডে ফানি টানি ন বেচে হনিক্কা? হদ্দে এডিয়াল্লা ফানিল্লা সম্পর্ক নাই। ফানি ন বেচে। মরি যাইয়ুম নে তো। হনিক্কা দিয়ে ফানি টানি ফঅ ন চঅ না। এনে হদ্দুর দূরে যাইয়েরে দেহে দে আরেক্কা হদ্দুর যাই মাত্তর মানুষ উগ্গা ফানি বেচে। ফানি লইবা নে ফানি? যে দুঁরি গেইয়ে। হদ্দে, ও তুঁই ফানি বেচদ্দে না? হদ্দে, এক গলস হ টিঁয়ার দঅ না। হদ্দে টিঁয়া ন চলে। আমারে তো কি চলে দে? হদ্দে সোয়াব চলে দে। হ রাহাত লাইবো দে হঅ নমাজ। এক গলস ফানির দাম হ রাহাত দিয়া ফরিবো দে নমাজ। ফানি বিয়ারি ইবা হদ্দে, হদ্দে এক গলস ফানির দাম অইয়ে দে 500 বছরর এবাদত। ইতে হদ্দে ওডা জরর জরর এনগরি জরাবি নি? বিয়ারি আর কিয়া নাই বুলি তুই এনগরি জরাই দিবি নি? এনে এক গলস ফানি দি 500 বছরর এবাদত লই ফেলাবি নি? বাঁধু। এক্কা হমাই টমাই দিবি নি যা। তোরে ফানি বেচিবল্লা বই থাকি নাকি? সেইটা বই আর ন বেচিম দে। হাইলে 500 বছরর এবাদত দিয়েরে এক গলস হা। হদ্দে আধা গলস হাইলে 250 বছর। হিসাব তো সুজা। হদ্দে 250 বছরর দে। 250 বছরর এবাদত দি আধা গলস হাইয়ে। হাইয়েরে হদ্দে এব্বে ন হাইতাম গম আছিল, এক্কা গরি হাইয়েরে আরো লালসি বাড়ি গিয়ে, ফানির তিরাশে ন মরে, ধর 250 বছর আছে দে ইন অলো, আর এক গলস ফানি দে। এই এক গলস ফানি হাই, ফানির পিপাসা মিট্টে, ফেরেশতা অলে হদ্দে এবার জন্নতত কি লই যাবি হঅ। তোর 500 বছরর এবাদত তো শেষ। এবার কি লই যাবি? তহন বলে আল্লাহর বন্দা ইবা সিজদাত ফরি হাঁদের। ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, আঁই মনে গরিগিলাম দে 500 বছরর এবাদত গরি বড় কিছু গরি ফেলাইয়ি। আঁত্তুন অহংকার আই গেল গই। এক গলস ফানির দাম যদি 500 বছরর এবাদত অয়, ও আল্লাহ, 500 বছর ফইয্যন্ত আঁই হত গলস ফানি হাইলাম, হদুগ্গুন আনার হাইলাম, হদুগ্গুন নিঃশ্বাস সরবরাহ গইল্লাম, অনর হদুগ্গিন নিয়ামত ভোগ গইল্লাম, আঁর এবাদত বেগ্গিন যদি এক গলস ফানিত যাগই দে অয়, অইন্যাইন্য নিয়ামতর বদলা দিলে তো আঁত্তুন আর এডে হনো উফায়দারি গরা ন ফরিবো। ও আল্লাহ, অনর দয়া ছাড়া জান্নাতত যন হনকিয়াল্লা সম্ভব অইতো নয়, আঁই বুঝি ফেলাই। অনে দয়া গরি আঁর অহংকারগান মাফ গরিয়েরে আঁরে এক্কা জন্নতর মালিক বানাই দন। আঁরে এক্কা গরি জন্নত দান গরন, আঁত্তুন বুঝত আই গেইয়ে। আল্লাহ বলে বন্দা ইবারে মাফ গরিয়েরে জন্নতত দাখিল গরি দিয়ে, সুবহানাল্লাহ। এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যে হনো এক্কান ভালা আমল গরিবেন, নমাজ ফরর, রুজা থাহ, হজ গর, হনো উগ্গুয়া গরিব মাইনষর মাইয়াফোয়া বিয়া দি ন ফারের, কিছু টিঁয়া ফইসা দি সহযোগিতা গইল্লা, হনো জাগার মইধ্যে বইন্যায় মানুষর ক্ষতিগ্রস্ত গরিয়ে, ইতারারে সাহায্য সহযোগিতা গরিবা, হনো জাগার মইধ্যে অইন ধরিয়েরে বাড়িঘর ফুরি গিয়ই, ইতারা বেগ্গুন অসহায় অই গিয়ই, তারারে সহযোগিতা গরিবা। যা কিছু যাবতীয় ভালা আমল গরিবা, কেবলমাত্র হারে রাজি গরিবল্লা গরিবা দে হঅ চাই। ও বন্দা, আল্লারে রাজি খুশি গরিবল্লা বেশ কিছু গরা ন ফরিবো। শুধু উগ্গুয়া খেজুর যদি অনে আল্লারে রাজি গরিবল্লা দান গরি গিয়ন দে অয়, কুটি কুটি টিঁয়া দান গরানিত্তুন খেজুর ইবার পাওয়ার বেশি। হইল্লা পাওয়ার? এক হাদিসর মইধ্যে আছে, আল্লার পয়গাম্বরে বয়ান ফরমার, আল্লাহ পাক রব্বুল আলামিন যেত্তে নাকি জমিন বানাইয়ে, জমিন সৃষ্টি গরি, ইয়ান আছিল ফানির উঅর। জমিন বলে টলমল গরে। ফাখালাকাল্লাহুল জিবাল। আল্লাহ বলে এই জমিন টলমল গরেদ্দে জমিনরে ফেরাক মারি দিয়ে দে ফাআর দি। ফাআর উন অইয়ে দে জমিনর কি? ফেরাক। ফাআর যেত্তে সৃষ্টি গরি গিয়ে, জমিন স্থির অই গিয়ে, আর ন লরের। ফেরেশতা অক্কলে আশ্চর্য গরি আল্লাত্তুন ফুছার লদ্দে, ইয়া রব, হাল মিন খালকিকা শাইউন আশাদ্দু মিনাল জিবাল? ফাআরত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর কিছু আছে না? ফাকালাল্লাহু আজ্জা ওয়া জাল্লা, নাআম। আল্লাহ হদ্দে আছে তো, ফাআরত্তুনও বেশি শক্তিশালী জিনিস আছে। হদ্দে কি? আল হাদিদ। কি? লুয়া। হাদিদ মানে কি? ফাআর যেইল্লা শক্তিশালী অইবো, লুয়া দি হাডি ফেলে দে না? এন ননি মুরব্বি, এই কুদাল লই ফোঁয়ারা লই যাইয়েরে হাডেদ্দে ন? হদ্দে ফাআর যত শক্তিশালী অইবো, লুয়ায় ফাআর হাডি ফেলাইত্তারে, ইয়া তো হদিন এসকেলেটর বারি দুয়া, রুড ঘাট কুরুদ্দে, ইয়ার ফোঁয়ারা কুদাল ন লাগের। এনে তোর আজরাইলর না কি এক্কান ফাঁদ গরিয়েরে, কুমিরর না লাগে দে এতে। এনে এনগরি টানিয়েরে বেগ্গিন লই যার। দল্লা দে নয়। হদ্দে ফাআর যত শক্তিশালী অইবো, লুয়ায় ফাআররে কি গরি ফেলাইত্তারে? হাডি ফেলাইত্তারে। ফেরেশতা অক্কলে আবার ফুছার লর, ইয়া রব, হাল মিন খালকিকা শাইউন আশাদ্দু মিনাল হাদিদ? ও আল্লাহ, লুয়াত্তুন বেশি শক্তিশালী আর কিছু আছে না অনর সৃষ্টি জগতত? ফাকালাল্লাহু আজ্জা ওয়া জাল্লা, নাআম। আল্লাহ হদ্দে আছে তো। কি? আন্নার। অইন, অইন। কি? আগুন। অইনর শক্তি লুয়ার শক্তিত্তুনও বেশি। কিয়া? লুয়া ইন অইনত দিলে হরাই যারগই দে ন? ফেরেশতা অক্কলে ফুছার লদ্দে, ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী জিনিস আর আছে নে? আল্লাহ হদ্দে আছে, আল মা। ফানি। কি? ফানি। কিয়ল্লা আগুন জ্বইল্লে অইবো, ফানি দিলে নিভি যাগই। যদি স্বাভাবিক আগুন অয়, আল্লার গজবর আগুন অইলে আমেরিকার না ন নিভিবো। হতা ইয়ান বুঝা ফরিবো। ও, এনে স্বাভাবিক অবস্থার মইধ্যে অইনত ফানি দিলে অইন কি অই যাগই? নিভি যাগই। কিন্তু ইন যদি আল্লার গজবর অইন অয়, আরো বাড়ি গিয়ে বুলি হদ্দে। কিয়া? আল্লাহ হদ্দে তুই বউত গরি চেষ্টা গরি গিয়স, বিভিন্ন সহযোগিতা গরি, ইসরাইলর আতাই, গাজার, ফিলিস্তিনর হাজার হাজার বসতিরে কুটি কুটি টিঁয়া ডলার খরচ গরিয়েরে তুই জ্বলাই ফেলাইয়স। এবার বিনা ফইসায় তুই জ্বলি যাবি। জ্বল। ফানি ন দিস, ফানি দিলে আরো জ্বলি যাবি। স্বাভাবিকভাবে আগুনত ফানি দিলে জ্বলি যায়গই, কিন্তু আগুন ইন যদি আল্লার গজবর আগুন অয়, এতে ফানি দিলেও ন নিবে, হাম ন অইবো আর। কিয়ল্লা আগুনত্তুন জ্বলাইবার শক্তি আছে দে, ইয়ান কি নিজস্ব নাকি আল্লার দিয়া? এতল্লাই আগুনে অক্কল কিছুরে ন জ্বলায়। জ্বলাইলে ইব্রাহিম আলাইহিস সালামরে জ্বলাই ন ফেলাইতো? ইব্রাহিম আলাইহিস সালামরে জ্বলাইতে গিয়ে না আগুনে? নমরুদে এত চেষ্টা গরিয়ে দে। এন ভাবে অইন জ্বলাইয়ে দে লাগাতার 6 মাস ফইয্যন্ত। উঅরদি হনো ফাইক উড়ি গেলে বাজিয়েরে ফরি যাইতো হদ্দে গরমে। এইল্যা গরম অইনর মইধ্যে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে যেত্তে ফেলাইতো চার, ফেলাইয়ে, তহন অইনরে আল্লায় মানা গরি দিয়ে। يا نار كوني بردا وسلاما على إبراهيم. অইন সাথে সাথে এয়ার কন্ডিশন অই গিয়ে, এসি রুমর নান অই গিয়ে। আর জ্বলাইতে গিয়ে ইব্রাহিম আলাইহিস সালাম। তইলে অইনে জ্বলাই দিয়ে ইয়ানও নিজস্ব শক্তি নয়, আবার ফানিয়ে অইন নিভাই দিয়ে ইয়ানও ফানির গিয়ে নিজস্ব শক্তি, ফানিত্তু নিজস্ব শক্তি আছে না? হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফত আমলত মিশরত মইধ্যে গভর্নর বানাই ফাঠাইল দে হযরত আমর ইবনুল আস রাদিয়াল্লাহু আনহু, উগ্গা সাহাবী। এহন বলে বছরে একবার নীল নদর ফানি ফুয়াই যাইতো, এব্বেরে ফাইট লইতো জবিন। এডে হনো প্রকারর ফানি নাই। তো মাইনষে মনে গইত্তো দে ঢালি দিলে কি আইবো? এত্তে বউত জাগাত এইল্যা ন হইতো ইয়া, ঢালি, হয়তো ঢালি হাইয়ে, ঢালি হাইয়ে ন হইতো। নীল নদর মইধ্যে ফানি ফুয়াই গেলে, এই তিয়ারার মানুষর বিশ্বাস আছিল দে ঢালি দিলে ফানি উডিবো। ইতারা এহন নুয়া নেতা যেত্তে ফাইয়ে, আমর ইবনুল আস, ইবারে আইয়েরে হদ্দে, ওয়া, তুঁই তো নুয়া আইস্যো দে, এডিয়ার অবস্থা ন বুঝিবা। তুঁই এক্কান হাম গরো, উগ্গা ঢালির ব্যবস্থা গরো। কিয়ল্লাই? হয়তো নীল নদর ফানি ফুয়াই গিয়ে দে। ঢালি ন দিলে ফানি হনোদিন ন ফাইবা। গরু ছঅল তো মরি যাইতো অই যার, খেত ফসল তো ন অর দে ন অর। তুঁই ঢালির ব্যবস্থা গরো। আমর ইবনুল আসে হদ্দে মুসলমান তো ঢালি বিশ্বাসী ন। মুসলমান ঢালি বিশ্বাসী ন। ইন কি হঅ তুঁই? মুসলমান ঢালি বিশ্বাসী ন। এডিয়ার মাইনষে হদ্দে কেন ঢালি বিশ্বাসী ন, ইন কি হঅ? মানুষ মরি যাইবো নে তো ফুয়াইয়েরে। ফানির ইন্তজাম গরো। আমর ইবনুল আসে হদ্দে, আঁই হইল্যে ফানির ইন্তজাম গরি গিয়ুম, আঁর উঅরদি আরেকজন আছে। আঁর উঅরদি ইবা হন? হযরত উমর। খলিফা তো মেইন উমর। আঁই আঁর খলিফা উমরর হাঁছে চিঁডি ফোঁছাই। চিঁডি লেইক্কে। ও খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, এডে আঁরে অনে গভর্নর বানাইয়েরে ফাঠাইয়ন দে মিশরর মইধ্যে, এডে নীল নদর ফানি ফুয়াই গিয়ে দে, এডে ফাইট দিয়ে দেহা যার। এহন ফানি হনো মিক্কা নাই। ইতারা হদ্দে ঢালি দিবল্লাই। আঁই ইতারারে এনগরি বুঝাইদ্দে মুসলমান ঢালি বিশ্বাসী ন, ইতারা ন মানের। এহন ইতারা হদ্দে ঢালি বিশ্বাসী অইলে অউক, ন অইলে ন অউক, আঁরাত্তু ফানি লাগের। এহন ফানি তো নীল নদত নাই। গরি গিয়ুম কি? অনে এক্কান ইন্তজাম গরন। আমর ইবনুল আসর উঅরদি অইয়ে দে উমর। এহন উমরে চিন্তা গরেদ্দে আঁর উঅরদি তো আছে। সুবহানাল্লাহ। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু আমর ইবনুল আসর চিঁডি ফাইয়েরে আরেক্কান চিঁডি লেহেদ্দে নীল নদর হাঁছে। সুবহানাল্লাহ। মাইনষে ফল হইবো। উগ্গা মাইনষে যদি এক্কান চিঁডি লেহে, ওরা চিঁডি হাল্লাই লেহদ্দে, হদ্দে বটগাছল্লাই। ফল হইবো ঘরত হইতে না। ন হইবো। চিঁডি লেইলে মাইনষে মাইনষল্লাই না লেইবো? ইয়া উমরে চিঁডি লেহেদ্দে হাল্লাই? নীল দরিয়াল্লাই। এডে চিঁডিত কি লেহের আরো চঅ। হনো এক্কান জিনিস একজনত্তু খুঁজা ফইল্লে নরম গরি খুঁজে দে না? আঁর ভাইয়র নাম কি? আঁর ভাই হারুন। অনে যদি আঁর ভাই হারুনত্তুন কিছু জিনিস খুঁজিলে, কেনগরি? ও হারুন সাব, আঁরে 10,000 টিঁয়া দঅ। এনগরি খুঁজে, নাকি নরম গরি? কেন আছন, ভালা আছন নি? কারে কিছু? এইল্যা নরম গরি খুঁজা ফরে দে ন নে? আশ্চর্য হতা। ইয়া উমর ইবা এন গরম দে, নীল নদর ফানি যে ফুয়াই গিয়ে, নীল নদরে চিঁডি লেহেদ্দে, চিঁডির ভাষা কি চঅ? ইয়ানো শক্ত গরি লেহের হদ্দে উমরে। কি হদ্দে? হনো ফরোয়া ন গরের উমরে। কি হদ্দে? ও নীল নদ, إن كنت تجري من قبلك فلا تجري. ও নীল দরিয়া, তুই যদি ফানি তর পক্ষত্তুন প্রবাহিত গরস, তর এইল্যা ফানির প্রয়োজন আঁরাত্তুন নাই, আর জিন্দেগিত ন উডিস, ফানি দরহার নাই। সুবহানাল্লাহ। وإن كنت تجري بأمر الله فاسأل الله الواحد القهار। আর তুই যদি আল্লাহর হুকুমে প্রবাহিত অস, আঁই আল্লাহর রসুলর পক্ষত্তুন প্রতিনিধি উমররে সিঁডি দিলাম, আঁর সিঁডি ফঅনর সাথে সাথে তুই ফানি প্রবাহিত অই যাবি গই। সুবহানাল্লাহ। হইল্যা দরো, নরম হনো কি নাই? হতা নাই। তুই যদি তোর পক্ষত্তুন ফানিগিন যদি তোরগিন তুই প্রবাহিত অস অইলে, তোর এইল্যা ফানি আঁরাত্তু দরহার নাই। হ্যাঁ, তুই যদি আল্লাহর হুকুমে প্রবাহিত অস, আঁই আল্লাহর রসুলর প্রতিনিধি উমরে হইদ্দিয়া, আঁর সিঁড়িয়ান ফঅনর সাথে সাথে তুই ফানি প্রবাহিত অই যাবি। সিঁড়িয়ান লেহি হযরত উমরে নিচেদি দস্তখত গরি সিলমোহর মারি ফাটাই দিয়ে। মানুষ বেগ্গুন তামাশা চাইবার লাইগ্যে। আঁরা এতদিন ডালি দি দিয়েরে আইস্যি, ইয়া নুয়া মৌলবি উগ্গা আইস্যে দে, কি বলে? সিঁড়ি দিয়েরে বলে ফানি প্রবাহিত গরে দে। মাইনষে মাইনষরে সিঁড়ি দে দে না, ইবা বলে সিঁড়ি দে দে দরিয়ারে। কি ফল দে মানে? আল্লাহ। দরিয়া নয়, বাতাসে পর্যন্ত তোমার হতা ফুনে, কেরামর গুণে গুণান্বিত অইতে। সুবহানাল্লাহ। سبق پھر پڑھ سخاوت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ তুঁই আগে সাহাবায়ে কেরামর মতো ইমান আমলওয়ালা অ না। দরিয়ায় নয়, সাগরে নয়, বাতাসে তোমার হতা ফুনতে বাধ্য অইবো। সুবহানাল্লাহ। আসরর নামাজর ফরে হযরতে আমর ইবনুল আস রাদিয়াল্লাহু তাআলা আনহু, হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহুর সিঁড়িয়ান লই, মুসলমান কিছু লই নীল নদর হাঁছে যার। ইবারে মাইনষে বলে ঠেসারার। ইন কি গরর অইবো, ফঅলা সঅলা, দরিয়াত সিঁড়ি দিলে ফানি আইবো নাকি? ইবা হদ্দে, না বাজি, আঁত্তু ফুছার ন লইয়্যো, আঁই ন জানি। আঁর উঅদ্দি একজন আছে উমর, ইবা আঁরে হইয়্যে দে সিঁড়ি ইয়ান নীল নদরে দিবার লাই, আঁই ইবারে দি, নীল নদরে দিরি। বাদ বাকি না বাজি ইতারা জানে, আল্লাহ জানে। আঁরে ইন ন বাজাইস, আঁই উঅরর হুকুম ফালন গরি দি। আঁই উপরের নির্দেশ। কিয়র নির্দেশ? উপরের নির্দেশ ন চিনো না? কিরে ও, তুই ইবারে কা ধরি লই যর গই? হদ্দে উপরর নির্দেশ। ন মাইত্তে। উপরর নির্দেশ। তো আঁরো হতা যিন হইরিয়া, ইন অদে উপরর নির্দেশ। ইন কিয়র নির্দেশ? তবে তোঁয়ারার উঅরত্তু আঁরার উঅর বেশ কম আছে। তোঁয়ারা উঅরে বুঝো দে, তোঁয়ারার উঅদ্দি ক্ষমতাবান যিবা আছে ইবা। আঁরা উঅরে মানে বুঝি দে আল্লাহ। উঅরে মানে হন? যিবার উঅরে আর উঅরে নাই। যিবার উঅরে আর কি নাই? উঅরে নাই। হযরতে আমর ইবনুল আস রাদিয়াল্লাহু আনহু আসরর নামাজর ফরে কিছু মুসলমান অল লই নীল নদর হাঁছে হযরত উমরর লিখিত সিঁড়িয়ান লইয়েরে যাই। নীল নদর হাঁছে সিঁড়িয়ান পেশ গরিবার সতি হদ্দে, ও নীল নদ, এই সিঁড়িয়ান খলিফাতুল মুসলিমিন হযরতে উমরর পক্ষত্তুন তোঁয়ার হাঁছে দিলাম। বাদ বাকি তুঁই জানো, আল্লায় জানে, আঁই যাইর গই। হযরত আমর ইবনুল আস এখনো ফইজ্জন্ত দরিয়াত্তুন উডিয়েরে ফারত ন আইয়্যে, সিঁড়ি দিয়েরে মাত্র এক্কা গরি সাইড ফিরগিয়ে দে, দেহা যাদ্দে সমস্ত সমুদ্রত ফেট লইয়্যে দে, ফেডর গোড়াত্তুন ফানি উডা আরম্ভ অই গিয়ে। সুবহানাল্লাহ। دنیائے عدالت میں تیرے نام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ দরিয়ায়ও হতা ফুইন্যে না ন ফুইন্যে? এইল্যা আর একবার বলে মদিনা শরীফত হযরত উমরর খেলাফত আমলত ভূমিকম্প অইতো চার, মানে জবিন এক্কা এক্কা লড়ে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আতত লাডি আছে দে, লাডি ইবা লই এনগরি ধরিয়েরে বলে উঅর মিক্কা চাইয়েরে হঅদ্দে আল্লারে, ও আল্লাহ, যেই জমিনর মইধ্যে অনর সুযোগ্য নবী শুই থাইক্যে, এই জমিনত ভূমিকম্প দিলে নবীর হষ্ট ন অইবো নে? কিয়ামত ফইজ্জন্ত মদিনা শরীফত্তু ভূমিকম্প তুলি ফেলো। আল্লায় বলে হযরত উমরর দোয়া কবুল গইজ্জে দে, কিয়ামত ফইজ্জন্ত ভূমিকম্প তুলি ফেলাইয়ে। সুবহানাল্লাহ। এইল্যা এক্কান জীবন গঠন গরো। বাতাসে তোঁয়ার হতা উনিবো। নদী সাগরে তোঁয়ার হতা উনিবো। এইল্যা এক্কান জীবন গঠন গরো। এখলাসর পাওয়ার অইয়ে দে এইল্যা। সাহাবায়ে কেরাম অলে প্রশ্ন গরের, ফেরেশতা অলে আল্লাহত্তুন প্রশ্ন গরের, يا رب، هل من خلقك شيء أشد من الماء؟ ফানিত্তুন বেশি শক্তিশালী আর কিছু আছে না? ঘুরিয়েরে হতা ন হইবো নে, ওয়াজ হতাত আইস্যি নিয়া? হতা চলের দে কিয়া? ইয়ত হতা গেইয়্যে দে ইন্দি আমেরিকার অইনত্তু। আমেরিকার অইনত্তু। তহন ফেরেশতা অলে আল্লাহত্তুন ফুছার লদ্দে, يا رب، هل من خلقك شيء أشد من الماء؟ ফানিত্তুন বেশি শক্তিশালী জিনিস আর আছে নে অনর সৃষ্টি জগতত? فقال الله عز وجل: نعم. আল্লাহ হদ্দে আছে। হদ্দে কি? الريح, বাতাস। কিয়ল্লা, ফানি যেইল্যা শক্তিশালী অইবো, এই বিশাল বড় বড় মেঘিন সমুদ্রত্তুন মেঘিনরে তুলেদ্দে কিয়র মাধ্যমে? বাতাসর মাধ্যমে। ওয়াজর দিনত আল্লাহ তৌফিক দোক, আমিন। শুধু ওয়াজ ফুনিলে যদি হেদায়েত অইলে মেকিওয়ালা বেগ্গুন বড় বড় ওয়াইজ অই যাইতো। ইতারা এদিন ওয়াজ কেনে ন ফুনেত্তো? এই যে বিশাল বড় বড় কি মেঘিন তুলেদ্দে হনে? বাতাসর মাধ্যমে আল্লায় তুলেদ্দে। তবে আল্লায় তুলেদ্দে ইয়ান কেনে বুঝিলে? তো ইন যদি এডিয়ার হনো মেশিনে তুলে দে, তো মেশিন ইবারে নিয়ন্ত্রণ হনে গরিবো? ইয়ে তুলিবো কেনগরি? আর যদি মেশিন দিয়েরে যদি কি গরে দে, ঝড় দে দে অয় মেশিনর মাধ্যমে, তইলে সমুদ্রর ফানি কি? মিডা নে নুনা? লবণাক্ত নয় নে সমুদ্রর ফানি? তো ঝড় ফরেদ্দে, তো তুঁই মেশিন দিয়েরে কেনগরি ঝড় দিবা? আল্লাহ আছে দে ইয়ানর এক্কান দলিল অইয়্যে দে, হয়তো সয়া, এত বিশাল বিশাল মেঘিন তুইল্যে দে, বেগ্গিন অইয়্যে দে নুনা ফানি, কিন্তু মাঝখানে এন এক্কান চালন দিয়েরে চালি ফেলাইয়্যে দে, যদি যেভাবে তুইল্যে এভাবে ফেলায়, যেনগরি তুইল্যে, শুধু খেত ফলা নষ্ট অইবো দে ন। এক এক্কান মেঘ অইয়্যে দে, এই বিমানত্তু তো এনগরি চাইলে দেহা যাইবো। গুঁডা এত্তর এক্কান ফ্যান্ডল ফান অইবো ধরো এক্কান। তো এত্তর এক্কান মেঘ যদি দুম গরি বরফর দলা যদি উঅরত্তু দুম গরি ফরে দে অয়, যদি বাজারত ফইল্যে মানুষ বেগ্গুন চাইট্টা অই ন যাইবো? ঘরবাড়ি বদ্ধ রইবো না এক্কানো? তো এনগরি আল্লাহ ফেলাইয়্যে না? আল্লাহ হদ্দে তুই ডাইরেক্ট আঁরে ন মানস দে, তুই নাস্তিক অই গিয়স দে, আঁরে ন মানস দে। তুই আঁই আছি দে ইয়ান ফইত্যেক ঝড়র ফুরায় হদ্দে নয় নে? এত বিশাল বিশাল মেঘিন যেভাবে তুইল্যি ধুম ধুম এভাবে যদি ফেলাইলে, এডে আমেরিকাত্তু বোম মারা ফরিবো না? তুই এন অদৃশ্য অই যাবি গই। কিন্তু আঁই কেন গরি? আমি আল্লাহ কুদরতি চালন দিয়েরে আগদি চালি ফেলাইয়্যি, ফুডা ফুডা ফরিবল্লাই। আবার এন ভাবে চাইল্যে দে ঝড়র ফুডাউন গাত ফইল্যে যেন দুক ন ফায়। হ্যাঁ? দুক ন ফায় ফান গরি। আবার হদ্দে আঁই এন ভাবে কুদরতি চালন চাইল্যি দে আঁর এক্কু চালানির দ্বারাই নুনা ফানি মিষ্টি ফানিয়ে ফরিণত অইবো। কিন্তু আঁই আল্লাহ আছি দে ইয়ানর প্রমাণ নয় নে? তুই there is no God কিয়ল্লা হইলি তুই? আল্লাহ নাই বুলি কিয়ল্লা হইলি তুই? ফেরেশতা অলে ফুছার লদ্দে, يا رب، هل من خلقك شيء أشد من الريح؟ বাতাসত্তুন বেশি শক্তিশালী জিনিস আর আছে নে অনর সৃষ্টি জগতত? আল্লাহ হদ্দে, فقال الله عز وجل: نعم. আল্লাহ হদ্দে আছে। হদ্দে কি? হদ্দে আঁর বন্দায় যেত্তে হনো এক্কান ভালা আমল গরে, হনো এক্কান ভালা আমল গরে, ছোডত্তুন ছোড। কিন্তু গরিগিয়ে দে মাইনষর নাম ফাইবল্লাই নয়, আমি আল্লাহর সন্তুষ্টির লাই। এক্কান ভালা হাম গরিগিয়ে দে, এক্কেবারে ছোড আমল, উগ্গুয়া খেজুর সদকা গরিগিয়ে মনে গরো। অদে উগ্গুয়া খেজুর দান গরিগিয়ে, হনকিয়ারে সদকা গরিগিয়ে। উদ্দেশ্য অইয়্যে দে আমি আল্লারে রাজি গরন। এই ছোড মিক্কা এক্কান আমল গরিগিয়ে দে ইয়ান হারে রাজি গরিবল্লাই? এই আল্লারে রাজি গরিবল্লাই গরিগিয়ে দে ছোড আমল ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লোয়াত্তুনও বেশি, লোয়ার পাওয়ার ফারত্তুনও বেশি। আর সবচাইতে বেশি পাওয়ারফুল আমল অইয়্যে দে, জিনিস অইয়্যে দে, বন্দায় যে হনো এক্কান আমল গরিগিয়ে ছোডত্তুনও ছোড আমল, কিন্তু গরিগিয়ে দে কেবলমাত্র আল্লারে রাজি গরিবল্লাই, ওই আমল ইয়ানর দাম, ইয়ানর পাওয়ার, ইয়ানর শক্তি সমগ্র পৃথিবীর চাইতেও বেশি। সুবহানাল্লাহ। এতল্লা যে হনো এক্কান আমল গরিগিয়ুম আঁরা, ভালা হাম গরিগিয়ুম, একমাত্র হারে রাজি গরিবল্লাই গরিগিয়ুম? আল্লারে রাজি গরিবল্লাই। অর্থাৎ আল্লারে রাজি গরিবল্লাই তুঁই ছোডত্তুনও ছোড আমল গইল্লেও, ইয়ানর দাম, ইয়ানর মর্যাদা আল্লার হাঁছে ইন অনেক বেশি। আর মাইনষরে দেহাইবল্লাই যদি গরিগিয়ন দে অয়, অনে হনো এক্কান হাম গরিগিয়ন দে, এডে অনর গরজ আছে, আল্লার সন্তুষ্টি ইয়ান নাই। যদি ইয়ান যেইল্লা ভারী হাম অইবো, যেদিক্কিন বড় হাম অইবো, যেত বড়, কিন্তু ইয়ান আল্লার হাঁছে ইয়ানর দাম। বন্দা যেত্তে আল্লার লাই হনো এক্কান আমল গরিবো। হতা আঁই বুঝাই ন জানি। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু যুদ্ধর মাঠত গেইয়্যে। যাইয়েরে কাফের উগ্গুয়ারে ধরিয়্যে। তলোয়ার লইয়েরে এনগরি এনে এহন জরাই দিবো। তলোয়ার লইয়েরে কাফেররে এহন কি গরি দিবো? জরাইবো। ন বুঝিলে? এই অবস্থার মইধ্যে কাফের ইবা কেন গরিগিয়ে? হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে চেয়ারার মইধ্যে হদি সেপ মারিগিয়ে। হতা ন বুঝর? আ দাদা, বুঝর না? হযরত আলীয়ে যুদ্ধর মাঠত যাই কাফের উগ্গুয়ারে জরাই দিবল্লাই ছুরির তলে লই গেইয়্যে। এনে এহন জরাইবো ইয়া, এদ্দুর কাফের ইবা হযরত আলীর চেয়ারার মইধ্যে সেপ দিয়্যে। তা আঁই এদ্দে অনে অইলে কেন গরিগিয়ুম ইয়ো? বাঁদর। এনে তো মরিবি দে মরিবি, তুই আবার আঁরে সেপ দিয়স দে নে? আগে যদি কুফতিন ন মাইল্লে এক্কেবারে সৌয়া মারিগিয়ুম দে। এন ন? হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কাফের ইবা যেঁত্তে চেয়ারার মইধ্যে সেপ মারি দিয়্যে, তরবারি আতত্তুন ফেলাই দি থিয়াই গিয়্যই। কাফের ইবা হদ্দে, কিরে আলী, এনকা গইল্লা? তুঁই আঁরে জরাই দিবল্লাই নিয়ন্ত্রণত লই আইস্যো। এই মাত্র ছুরি দিয়েরে আঁরে জবাই গরি দিবা। আঁই আর কিছু গরিত ন ফারি, শেষবারর মতো তুঁয়ারে এক লড়া সেপ মারি দিলাম। তা আঁরে আরো বেশি মারিবা দে না, তরবারি কা আতত্তুন ফেলাই দিলা? হযরত আলীয়ে জোয়াব দেদ্দে, ও কাফের, আঁই তরে জরাইদ্দে তল্লাই আঁল্লা ব্যক্তিগত শত্রুতামি নয়। তরে আঁই জরাইদ্দে আল্লার জমিনত আল্লার দ্বীন বাস্তবায়ন গরিবল্লাই। আঁই তরে ফথমে জরাইতো চাইলাম দে আল্লারে রাজি গরিবল্লাই। যেঁত্তে তুই আঁরে সেপ মারি দিয়স, আঁত্তু রাগ আই গিয়্যই, গুস্সা আই গিয়্যই। ইয়ার ফরে যদি আঁই তরে জবাই গরি দি, হালিয়া কিয়ামতর মাঠত আল্লায় যদি ফুছার লয়, আলী রে, মানুষ যিবারে জবাই গরিগিলা, ইন কি আঁরে রাজি গরিবল্লাই গরিগিয়ো নাকি তুঁয়ারে সেপ মারিগিয়ে দে প্রতিশোধ লইয়্যো? আল্লারে কি জোয়াব দিয়ুম? এতাল্লাই তরবারি ফেলাই দিয়ি দে, সুবহানাল্লাহ। কাফের ইতে বলে লরি জরিয়েরে থিয়াইয়্যে। তুঁই হডে শিখ্যো? কাফের ইতে হদ্দে হযরত আলীরে। ইন শিখ্যো হডে? হযরত আলী রাদিয়াল্লাহু আনহু হদ্দে, ইন আঁরারে শিখাইয়্যে দে আঁরার নবীয়ে। কাফের ইবা হদ্দে, আলী রে, যেই নবীয়ে এইল্লা পিওর জিনিস শিখায়, এইল্লা সুন্দর শিক্ষা যেই নবীত্তুন আছে, কিয়ল্লাই বলি আঁই নিজরে এই নবীর সোহবতত্তুন মাহরুম গরিগিয়ুম? আঁরে এক্কা গরি সেই নবীর হাঁছে লই যিয়ো, আঁই এক্কা গরি সেই নবীর গোলাম বনি যাইতাম মই। আইয়েরে আল্লার পয়গাম্বরর হাতে হাত রাহি কলমা ফরি মুসলমান অই গিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে বন্দায় যে হনো এক্কান আমল গরিবো, একমাত্র হারে রাজি গরিবল্লাই গরিবো? আল্লারে রাজি খুশি গরিবল্লাই গইল্লে এবাদতর মজা বুঝিত ফারিবা ন নে। মাইনষরে দেহাইবল্লাই গইল্লে ইয়ান মইধ্যে অনে মজা ন ফাইবা। এইল্লা মাইনষরে দেহাইবল্লাই যারা গরিবো, বউত মানুষ বলে আল্লার হাঁছে যাইবো কিয়ামতর মাঠত, বউত নুয়াজি যাইবো, বউত হাজি সাব যাইবো, বউত গাজী সাব যাইবো, বউত আলেম যাইবো। আল্লারে যাইয়েরে হইবো দে, আল্লাহ, আঁই চঅ হদিগ্গিন নুয়াজ ফইজ্জি। আল্লাহ হইবো দে, তুঁই যিনল্লাই নুয়াজ ফইজ্জো, ইনর বদলা তো ফাইয়্যো। আঁরে কে কিছু ন দে? হদ্দে তুঁই তো নুয়াজ ফরগিলা দে দুনিয়াত মাইনষে তুঁয়ারে নুয়াজি হইবল্লাই। তো মাইনষে তুঁয়ারে নুয়াজি হইয়্যে তো। তো যিয়ানল্লাই ফরগিয়্যো ইয়ান ফাইগিয়্যো গই তো। তুঁই যুদ্ধ গরগিলা দে মাইনষে তুঁয়ারে বীর বাহাদুর হইবল্লাই, গাজী হইবল্লাই। তো তুঁয়ারে মাইনষে হইয়্যে তো, বাহাদুর তো গাজী হইয়্যে তো, তুঁই তুঁয়ারগিন ফাইগিয়্যো গই। তুঁই এলম ফরগিলা দে, তুঁয়ারে মাইনষে বড় আলেম হইবল্লাই। তো তুঁয়ারে মাইনষে বড় আলেম হইয়্যে তো, বেগ্গিন ফাইগিয়্যো গই। অতএব আঁই আল্লার হাঁছে তুঁই আর কিছু ফাইতা ন। এতল্লা আল্লার সন্তুষ্টি, যিয়ানর নাম অইয়্যে দে এখলাস। যে হনো এক্কান আমল গরিবা, একমাত্র আল্লারে রাজি খুশি গরিবল্লাই গরো। ইয়াত আমল মানি ভালা আমল। আমল মানি? এতে আবার হই চাইয়্যো, বউত মানুষ আছে তো সুদ খায়। কিরে সুদ কা হর? হদ্দে আল্লারে রাজি গরিবল্লাই হাইত্তে। ইমানত তো যাইবো, কি আল্লারে রাজি গরার দে এডে? আল্লারে রাজি গরিবল্লা আমল যিন আছে ইন, আল্লার হুকুম এবং নবীর তরিকায় অওয়া ফরিবো। এনে আঁর মন মতো গইল্লে ন অইবো। আঁর মন মতো গইল্লে অইতো ন। প্রত্যেকখান আমল ইয়ান গ্রহণযোগ্যতা ফাইবল্লাই, ইয়ান আল্লাহ প্রদত্ত সমর্থিত অওয়া ফরিবো, আবার নবীর তরিকা যিবা আছে ইবাও লাগিবো। দুনিয়ানর সমন্বয় অইলে তই হাম ইয়ানর উঅর আল্লাহ রাজি অইবো। হাম ইয়ানর উঅর আল্লাহ রাজি। এতল্লা আঁরা বেগ্গুনরে আল্লায় যে হনো এক্কান আমল, ভালা আমল গরিগিয়্যুম, ছোডত্তুনও ছোড। এক নম্বরত যেন হাম ইন গরিয়েরে আঁরাত্তুন অহংকার ন অয়, ইয়ানত্তুন বাঁচি থাইবা ন। এবে বেগ্গুনল্লা হতা, আঁল্লাইও হতা, অনল্লাইও হতা, ছোড বড়, সমস্ত মানুষ বেগ্গুনল্লা হতা এক্কান ইয়ান। অনে এক্কান ভালা হাম গরি, ভালা আমল গরি, ইয়ান লইয়েরে অনে অহংকার ন গরিবো। বউত মানুষ আছে দে, নুয়াজ দোয়া ফরে ভালা। কিন্তু চার দোয়ানত বইলে বা হনো জাগাত বইলে, ইতার গফল্লা মানুষ থাই ন ফারে। কি হয় দে? বেনুয়াজ। এত নুয়াজ। আঁরারে ন দেহস? আঁরারে ন দেহস? আর হদুন দান সহাওত গরিয়েরে, এই, কেরানিয়ে যে আল্লাহ ফাতা সুদান গইছে। ইতে হদ্দে আঁর ফোয়াত্তু অসুখ দে, এক্কা গরি ফোয়াল্লাই ডাক্তারর লই যাইবল্লা সিএনজি ঠিক গইত্তো যাইদ্দে। ই ফরে গরি ছোড, আগে আঁল্লা অসুখ আন। হদ্দে আঁই ন ফারি, ন ফারি। সামনে রমজান আইয়ের। সুয়াইম। তার মানে কি? জহাতর টিঁয়া ভিতরে টিঁয়া কিছু দিতে, কিছু ন দিবো বুলি হদ্দে। তো তুঁই দিয়ো দে কিয়ল্লা? এতল্লা খবরদার, যে হনো এক্কান ভালা আমল গরি, আঁত্তু যেন ইয়ানর প্রতি এক নম্বর অহংকার ন আইয়ে, ইয়ান গরিয়েরে অহংকার ন আইয়ে, দুই নম্বরর মইধ্যে এই হাম ইয়ান যেন মাইনষরে দেহাইবল্লা লৌকিকতা, মাইনষে আঁরে আজি গাজি ইন হইবল্লা যেন, এইল্লা ইনত্তুন যেন আঁরার নিয়তরে পাক গরিত ফারি, আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ও মসজিদর সভা, মসজিদর সভার মধ্যে বউত মানুষ কিছু টিঁয়া ফইসা দিতে চায়। না বা? ও বা, মসজিদর সভাত কিছু টিঁয়া দিতে চায় দে না? এডে হনো মানুষ আছন না? না, হুজুর, আঁই 500, 1000 এইল্লা কিছু টিঁয়া দিবল্লা চাইর। এইল্লা হনো উগ্গা আল্লার বান্দা আছন না? হ্যাঁ? তাইলে, لا تهلكنا بعذابك وعافنا قبل ذلك. يا حي يا قيوم برحمتك نستغيث. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, রাইতর প্রায় 12টা ফারাগি, আঁরা কিছু গুনাগার গোলাম, রাইতর নিশির মইধ্যে শীতর মৌসুমত অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। ইয়া আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনা মাফ গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আল্লাহ, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর দাদা দাদি, নানা নানি, আত্মীয় স্বজন, শ্বশুর শাশুড়ি কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অই গিয়ে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুন দোষী অপরাধী গুনাগার। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাগার। আল্লাহ, বালেগ অইতে এই ফইয্যন্ত যেদিক্কিন গুনা গরগি, অনর হাছে আঁরা বেগ্গুনে তওবা গরির, আঁরার তওবারে কবুল আর মঞ্জুর ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার মা বাপ, দাদা দাদি, নানা নানি যারার বাঁচি আছে, বেগ্গুনর জীবনর গুনা মাফ গরি দঅ। আয় আল্লাহ, আঁরার চাচা চাচির গুনা মাফ গরি দঅ। ফারাইল্যা প্রতিবেশীর গুনা মাফ গরি দঅ। দাদা দাদির গুনা মাফ গরি দঅ। নানা নানির গুনা মাফ গরি দঅ। আয় আল্লাহ, আজিয়ার এই মসজিদর বার্ষিক সভারে কবুল ফরমঅ। যেতুক্কুন মাইনষে সহযোগিতা গইর্যে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সবচেয়ে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে বইস্যে। আয় আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল ফরমঅ। আয় আল্লাহ, বিশেষ গরি এই এলাকার যেতুক্কুন প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরের, আয় আল্লাহ, বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমন আল্লাহ। বিশেষ গরি বিদেশর জমিনত এক্সিডেন্টর বালা মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমঅ। আয় আল্লাহ, নব আবিষ্কৃত অনেক কঠিন কঠিন মারাত্মক মারাত্মক রোগ ব্যাধি সৃষ্টি অর, যেই রোগর হনো ওষুধ নাই, যেই রোগর হনো চিকিৎসা নাই, এইল্যা কঠিন রোগত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমঅ। এইল্যা কঠিন রোগত্তুন আঁরা বেগ্গুনরে ফানা দঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুন অনেকে কর্জদার। আল্লাহ, কর্জ পরিশোধ গরিত ফারি ফান তৌফিক দান ফরমঅ। আয় আল্লাহ, এন্তেকালর আগে আগে বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমঅ। আয় আল্লাহ, আজিয়ার এই সভা উপলক্ষে যে যেভাবে সহযোগিতা গইর্যে, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমঅ। আয় আল্লাহ, জালেম অলর উঅরে যদি হেদায়ত তাইলে হেদায়ত নসিব গরো, হেদায়ত ন তাইলে আসমানি গজব দি ধ্বংস গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতর যার হাত্তান অনত্তুন পছন্দ অয়, তার হাতর উছিলায় আঁরার জীবনর গুনা মাফ গরি দন আল্লাহ। আয় আল্লাহ, যত ব্যবসায়ী অল আছে, ব্যবসার দিন বদিন উন্নতি তরক্কি দান ফরমঅ। চাকরিজীবী অলর চাকরির মইধ্যে বরকত পদোন্নতি দান ফরমঅ। কৃষক অলর কৃষি হাজত বরকত দান ফরমঅ। আয় আল্লাহ, আজিয়ার এই মাহফিলর উছিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর পরিবেশ, নামাজর পরিবেশ কায়েম গরি দন আল্লাহ। আয় আল্লাহ, সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দন আল্লাহ। হনো ফুতঝিয়র হারনে মা বাফরে বেইজ্জত ন গরিগন আল্লাহ। হনো ফুতঝিয়র হারনে মা বাফরে সমাজত শর্মিন্দা ন বানাইয়ন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানত আঁরা বেগ্গুনরে উগ্গা মুচকি হাসি দি কলমা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, নিশি রাইতর মইধ্যে আঁরা অনর হাছে ভিক্ষার হাত টাইন্যি। আয় আল্লাহ, আবেদন অইয়্যে দে এক্কান, হাত্তিন মুখত মুছিবার আগে আগে অনর রহমত দি জিন্দেগির গুনাইন মুছি দন আল্লাহ। ইয়া আল্লাহ, আঁরা বন্দা হিসাবে দুর্বল। আয় আল্লাহ, আঁরারে দুজখত দিলে অনর হনো লাভ নাই, জন্নতত দিলে অনর হনো ক্ষতি নাই। আয় আল্লাহ, অনত্তুন আঁরারে ন লাগের, কিন্তু আঁরাত্তুন অনে বাদ আর হনিকিয়া নাই। আয় আল্লাহ, কিয়ামতর ময়দানত কুটি কুটি মানুষরে বিনা হিসাব জন্নত দান গরিবেন, হনো হিসাব ছাড়া জন্নত দান গরিবেন। আল্লাহ, তারার ভিতরে আঁরার নাম ইন অন্তর্ভুক্ত গরি দেন আল্লাহ। তারার ভিতরে আঁরার নাম ইন অন্তর্ভুক্ত গরি দেন আল্লাহ। আয় আল্লাহ, পর্দার আড়ালে অনেক মা বইন অলে হাত টাইন্যে, আঁরার যে সমস্ত মা বইন অলে হাত টাইন্যে, জিন্দেগির গুনাহ মাফ গরি দঅ, নেককার দিনদার বানাই দঅ, শরয়ি পর্দা কি জিনিস বুঝিয়েরে এই মজিন চলিবার তৌফিক দান ফরমঅ। আয় আল্লাহ, এই মসজিদর প্রতিষ্ঠা লগ্ন অইতে যেদুক্কুনে খেদমত গইর্গে কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅ। এহন যারা খেদমত গরের বেগ্গুনরে খাদেম হিসাবে কবুল ফরমঅ, অনর ঘরর খাদেম হিসাবে কবুল ফরমঅ। আয় আল্লাহ, মৃত্যুর বিছানার মধ্যে খাতেমা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام.